안녕하세요. 강릉의 장작골농원 대표 임채은, 손기석입니다. 반갑습니다. 저희 농가는 한우를 키우기 때문에 우분을 충분히 바로 된 퇴비를 듬뿍 땅에 냅니다. 그래서 땅심을 돋궈가지고 하기 때문에 옥수수가 좀 잘 자라고 맛도 좋은 것 같습니다. 옥수수는 그날 수확해서 그날 삶는 게 가장 맛있는 것 같아요. 그래서 저희 집은 아침 새벽 4시, 5시에 일찍 일어나가지고 옥수수를 수확해가지고 그날 당일 택배가 배송됩니다. 아마 이것이 장점이라고 생각합니다. 저희 장작골농원 찰옥수수를 구매해 주시는 모든 고객분들께 굉장히 감사한 마음을 전하고 싶습니다. 앞으로도 저희 장작골농원은 고객님들께 항상 정직하고 신뢰를 갈 수 있는 그런 장작골농원으로 살아가겠습니다. 감사합니다.